މީ ވެސްޓް ބޫޗީސްގެ 3 ނަންބަރު ޓީމްގެ ކެޕްޓަން. ކޮން ނަމެއްބާ؟ އާލިމް. ހުސެން އާލިމް. 3 ނަންބަރު ވެސްޓް ބޫޗީސް ކެޕްޓަން. ކްލަބް ޓީނޭޖް، ކްލަބް ޓީނޭޖްގެ ކެޕްޓަން ކޮން ކުޅުންތެރިއެއްބާ؟ ރަޝީދު. އިބްރާހިމް ރަޝީދު، ނަންބަރު 1 ގުރުއަތުލަނީ. 1 އިބްރާހިމް ރަޝީދު ނެގީ. އެނގިދާނެތާ ކޮން ބަޔަކަށްތާ ދިމާވަނީ. 1 ދިމާވި ކްލަބް ޓީނޭޖް އެތެރެއިން ކުޅެނީ. ބޭރުން ވެސްޓް ބޫޗީސް. މައްސަލައެއް ނޫން، މައްސަލައެއް ނޫން. އެތެރެ ބޭރެއް ނޯންނާނެ. އާދެ، މި މެޗު ވެސް ފެއްޓުމުގެ ކުރިން އަނެއްކާވެސް ހަނދާންކޮށްދޭނަން. ދެ ޓީމުގެ ބެންޗުގެ ފުރަގަހުން އާދެ، ޓީމް ލިސްޓުގަ ހިމެނޭ ކުޅުންތެރިން ފިޔަވާ އެހެން ހުރިހާ ކުޅުންތެރިން ބެންޗުގެ ސަރަހައްދުން ފަހަތަށް ނުކުމެލަ ދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ހަމަ އެއާއެއްކޮށް ފެންސްގަ އިށީނދެވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުން ވެސް މަޑުމަޑުން ފެންސުން ބޭރަށް ޖެހިލަ ދެއްވައިފިޔާ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވާނަން. އާދެ، ވަކި ބޭފުޅަކަށް ނޫން، ޖުމްލަކޮށް ހުރިހާ ބޭފުޅުންނަށް ތިބޭފުޅުން ތި ކޮށްދެއްވާ ހުރިހާ މަސައްކަތަށް، އާދެ، އަޅުގަނޑުމެންނާ އެކީގަ ތި ކޮށްދެއްވާ ހުރިހާ މަސައްކަތަށް އަޅުގަނޑުމެންގެ ހުރިހާ ވެސް އެދުމަކަށް އިޖާބަ ދެއްވާ މިކަން ކުރިއަށް ގެންދިޔުމުގަ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނާ އެކުއެކީގަ ކުރާތީ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރިއްޔާއޭ ދަންނަވާނަން ޓީމުގެ އޮފިޝަލުންނާ ހުރިހާ ބެލުންތެރިންނަށް. އާދެ، މެޗު ފަނޑިޔާރުން ފައްޓާނީ ފެންސުގަ އިށީނދެގެން ތިބި ހުރިހާ ކުޅުންތެރިން މަޑުމަޑުން ފެންސުން ބޭރަށް ޖެހިލީމަ. އާދެ، ފަނޑިޔާރުން އިޝާރާތް ކުރާ ވަރަކަށް އަޅުގަނޑު މަޑުމަޑުން ތިބޭފުޅުންނަށް ހަނދާންކޮށްލަދޭނަން. އާދެ، މިރޭގެ ހަތަރުވަނަ މެޗު ވެސްޓް ބޫޗީސްއާ ކްލަބް ޓީނޭޖް މަތި ތައްޔާރަށް. ކްލަބް ޓީނޭޖް އެތެރެއިން، ވެސްޓް ބޫޗީސް ބޭރުން. އާދެ، އެތެރެއަށް އަރާ ކޮންމެ ޓީމެއްގެ އަތުގަވެސް ކްރެޑިޓަށް 10 ޕޮއިންޓް އޮންނާނެ. ކްރެޑިޓަށް 10 ޕޮއިންޓް އޮންނާނެ. އާދެ، އެ ޓީމު މަސައްކަތް ކުރަން ޖެހޭނީ، އެތެރެއަށް މި އަރާ ޓީމު މަސައްކަތް ކުރަން ޖެހޭނީ އަތުގަ އެ އޮތް 10 ޕޮއިންޓް ހިފަހައްޓަން. އަދި ބޭރުން އަރާ ކުޅުންތެރިން މަޑުމަޑުން އިތުރަށް ހިފަހައްޓަން. އޭރުން ބަޔަށް ޕޮއިންޓް އިތުރުވަމުން ދާނެ. ބޭރުން އަރާ ކޮންމެ ކުޅުންތެރިޔަކުވެސް އެތެރޭގަ ތިބި ޓީމުގެ ފަހަރަކު ކުޅުންތެރިއެއް، ދެ ކުޅުންތެރިން ނޫނީ ތިން ކުޅުންތެރިން އެކުގަ ގޮވައިގެން ނުކުމެވިދާނެ. އާދެ، މީ ބައިބަލާޔާ ވަރަށް ގުޅުން ހުރި ލޭ ކައްކުވާދޭ ކަހަލަ ފޯރި ގަދަ ބައިބަލާގެ ލަވައެއް. އާދެ، ކްލަބް ޓީނޭޖް ތައްޔާރުވެލަންދެން އަޅުގަނޑުމެން މި ލަވަ ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނަން. ދެ ޓީމު ވެސް ތައްޔާރު. ދެ ޓީމު ވެސް ތައްޔާރު، ފަނޑިޔާރުން ތައްޔާރު. ވެސްޓް ބޫޗީސްގެ ނަންބަރު 7 ބޭރުން ފުރަތަމަ އެތެރެއަށް އަރަނީ. ވެސްޓް ބޫޗީސްގެ ނަންބަރު 7 ތައްޔާރު. ފަނޑިޔާރުން ތައްޔާރު. އަދި މަޑުކުރޭ، އަދި މަޑުކުރޭ. އެއް ފަނޑިޔާރު މިއޮއް އަންނަނީ. ކިހިނެއްބާ ވީ؟ ފަނޑިޔާރު ކުޑަކޮށް ބްރޭކެއް ނެގީ ކަންނޭނގެ. ހަސަން މަނިކު، ހަސަން މަނިކު ޕޮޒިޝަނަށް ދާއިރަށް އަޅުގަނޑުމެން މެޗު ފައްޓާނަން. ތައްޔާރު. އެތެރޭގަ ކްލަބް ޓީނޭޖް، ބޭރުން ވެސްޓް ބޫޗީސް. ފުރަތަމަ ކުޅުންތެރިޔާ އެރީ 6 ނަންބަރު، 6 ނަންބަރު. ދެ ޓީމު ވެސް މި ހިސާބަށް ދަތުރުކޮށް މިއޮތީ މެޗެއް ކާމިޔާބުކޮށްގެން. އެއްކަލަ ގޮތަށް މިއުޅެނީ. ފަހަތުން އެއް ކުޅުންތެރިޔަކު ނުކުމެ ދުރުގަ އޮވެފަ ފަހަތުން ފުރަގަހުން ނޭނގި އައިސް ހިފަހައްޓަން އުޅެނީ. ވެސްޓް ބޫޗީސްގެ ނަންބަރު ކޮން ނަންބަރެއްބާ؟ ނަންބަރު 3، ނަންބަރު 3. ވަރަށް ކެތްތެރިކަމާއެކު ވިސްނުން ތުރާ! އެއޮތީ ނިމިފަ، އެއޮތީ ނިމިފަ. އެ ހިފޭއްޓި ގޮތުން ވެސް އެނގިއްޖެ ދެން ހަމަ ގުޑާ ވެސް ނުލެވޭނެކަން. ގުޑާ ވެސް ނުލެވޭނެ. ވެސްޓް ބޫޗީސްގެ ނަންބަރު 11. ވަރަށް ހަލުވި ކުޅުންތެރިއެއް. ހަލުވި ކުޅުންތެރިއެއް. ކުޅުންތެރިޔަކު ގޮވައިގެން ނޫނީ ނުނުކުންނާތި. މި ކްލަބް ޓީނޭޖްގެ ނަންބަރު 14 މީ ޓީމް ލީޑް ކުރާ ކުޅުންތެރިޔާ ކަންނޭނގެ. މެދުގަ އިނދެގެން އެ ހަދާ އެއްޗެއް އަޅުގަނޑަށް ކަންނޭނގެ. އެއޮތީ ބަނދެ ނިންމާފަ، ބަނދެ ނިންމާފަ. ހަމަ ގުޑާ ވެސް ނުލެވޭ. ސޭންޑްވިޗެއް ހަދާހެން ހީވަނީ. ޓަސް ލާފަ ކަނޑާލަނީ ތިރިއަށް. މައްސަލައެއް ނޫން އެއީކީއެއް. އަދި ނަތީޖާއަށް ހަމަ ކޮންމެ ކަހަލަ ބަދަލެއް ވެސް އަތުވެދާނެ. 2، ވެސްޓް ބޫޗީސްގެ 2، ކްލަބް ޓީނޭޖު 12. އަނެއްކާ އޮބަހައްޓައިފި، އޮބަހައްޓައިފި. ހާދަ އަވަހޭ، ހަމަ އަރާލެކަށް ވުރެން އަވަހަށް އެބަ ބަނދެލާފަ ދޫކޮށްލައޭ. ކިހިނެއް ތި ހަދަނީ؟ ވެސްޓް ބޫޗީސް ވިސްނާ، ގެންދަން ޖެހޭނެ މިފަހަރު މިތަނުން ކުޅުންތެރިއެއް. އާންދޯގެ ތިހާ ފަސޭހައިން ދޫކޮށްލައިގެން ނުވާނެ. ގޮވައިގެން ނުކުންނާތި. ނޫން ނޫން، އެހެން ނުބޭއްވޭނެ. ގޮވައިގެން ނުކުންނާނީ. މައްސަލައެއް ނޫން، މައްސަލައެއް ނޫން. ގޮވައިގެން ނުކުންނާތި މިފަހަރު. ދޫނުކުރާތި. ކްލަބް ޓީނޭޖަކަށް ވެސްޓް ބޫޗީސްއަށް އެހާ ފަސޭހަކޮށް ދުލެއް ނުކުރާނެ. ގޮވައިގެން ނުކުމޭ، ގޮވައިގެން ނުކުމޭ. މައްސަލައެއް ނޫނޭ، މައްސަލައެއް ނޫން. ވިސްނައިގެން. ކޮބާ ކްލަބް ޓީނޭޖު؟ ހިފަހައްޓާ މީނަ. އަމިއްލައަށް ތާށި ނުވާން އަންގަނީ. މީ ސްޓައިލަކަށް ކުޅޭ ކުޅުންތެރި. ބަލަ، ނުވިސްނާ ހުއްޓަ، ނުވިސްނާ ހުއްޓަ އެއޮތީ އަރިމައްޗަކުން އައިސް ކުޅުންތެރިޔާ ހިފަހައްޓާފަ. މައްސަލައެއް ނޫން އެއީކީ، މައްސަލައެއް ނޫން އެއީކީ. އެއްވެސް މައްސަލައެއް ނޫން އެއީކީ. ނަންބަރު 13، ނަންބަރު 13، ނަންބަރު 13. ވެސްޓް ބޫޗީސްގެ 13. ކްލަބް ޓީނޭޖް 14. ކްލަބް ޓީނޭޖް 14. މަޑުމަޑުން ނުކުމެއްޖެ. ވެސްޓް ބޫޗީސް މަޑުމަޑުން 13 ނަންބަރު ނުކުމެއްޖެ. ކޮބާ މީ ކޮން ނަންބަރެއް؟ މީ ކޮން ނަންބަރެއް؟ 8 ނަންބަރު، 8 ނަންބަރު. ކޮބާ ކުޅުންތެރިޔާ؟ ގޮވައިގެން ނުކުމޭ! ގޮވައިގެން ނުކުންނާށޭ! ގޮވައިގެން ނުކުންނާށޭ! އެއްވެސް ކަމެއް ނުވާ ކަމަށް ވަނީ. އެއްވެސް ކަމެއް ނުވޭ ފަނޑިޔާރު އެނގި. ތިހާ ފަސޭހަކޮށް ޓީނޭޖްގެ ކުޅުންތެރިއެއް ނުގެންދެވޭނެ، ނުގެންދެވޭނެ ބޭރަކަށް. މީ ރަނގަޅު ކުޅުންތެރިއެއް. ވެސްޓް ބޫޗީސްގެ 12އަށް ވިސްނަންވާނެ. ރަނގަޅު ކުޅުންތެރިއެއް އެއީ. އެއޮތީ، ވަރުގަދަ އެއްކަލަ 8 ނަންބަރު ގޮވައިގެން އެދިޔައީ. މައްސަލައެއް ނޫން. 5 ނަންބަރު ވެސް ގޮވައިގެން އެދިޔައީ. ވަރުގަދަ މެސެޖެއް މި ފޮނުވާލީ. ތިހާ ފަސޭހައެއް ނުވާނެ. ދެގޮލާ ގޮވައިގެންނޭ މިދަނީ. އެނގިދާނެތާ؟ އެނގިދާނެތާ؟ 2، 12. އޭ ބަލަގަ ޓީނޭޖޭ. ވެސްޓް ބޫޗީސް އެއޮތަނީ، އެއޮތަނީ. އަނެއްކާ ދިޔައީ، އަނެއްކާ ދިޔައީ. އެއޮތީ، އެއޮތީ ފޯރި ހިފާފަ، އެއޮތީ ފޯރި ހިފާފަ. ތިޔަހާ ފަސޭހައެއް ނުވާނެ. 3، 11. 12 ނަންބަރު ވެސްޓް ބޫޗީސުން އަރަނީ. ކޮބާ ޓީނޭޖް؟ ޓީނޭޖް ވިސްނާ، ވިސްނާ. ގޯހެއް ނަހަދާތި. ގޯހެއް ނަހަދާތި. ވެސްޓް ބޫޗީސް އަތުލައިގަނެބަލަ ނިކަން ގޮވައިގެން ނުކުންނާށޭ. ތިހިން ނަހަދާ. ގޮވައިގެން ނުކުމޭ. ކޮބާ؟ ވިސްނާ، ވިސްނާ. ދެ ޓީމުން ވެސް ވަރަށް ވިސްނުންތެރިކަމާއެކު ކުޅެނީ. ނަތީޖާ މިހާރު ބަދަލު އަތުވެދާނެ. އަންނަ ބަދަލަކާ ހުރެ. އާހާ! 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 އަނެއްކާ! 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 އެއްފަހަރާ ދޭތި. ދެމީހުން، ދެމީހުން. ދެހިފުންތެރިން ގޮވައިގެން އެ ނުކުތީ. ބަލަގަ ޓީނޭޖޭ ތިމަންނަމެންނަކީ އާދައިގެ ޓީމެއް ނޫނޭ. އަނިޔާވެއްޖެ، އަނިޔާވެއްޖެ ކުޅުންތެރިޔަކަށް. ފަސްޓް އެއިޑް ވަރަށް އަވަހަށް. މަޑުމަޑުން، މަޑުމަޑުން ބުރަކަށްޓަށް އަނިޔާވެއްޖެ. ކުއްލިއަކަށް ނަގާ ގޮތްގޮތަށް ތަޅުވާ ނަހަދާތި. ވެސްޓް ބޫޗީސް ހަމަ މަޑުމަޑުން ތިބެފަ ޓަސްލާފަ ޓީނޭޖަށް މި ފޮނުވާލި ވަރުގަދަ ދެތިން ހަތަރު މެސެޖް. އާދެ، ކިހިނެއްތޯ ވަނީ ބަލާލަ. އާދެ، ފުދޭ ވަރަކަށް އަނިޔާ ވެއްޖެހެން ހީވަނީ. އެތެރެއަށް، އެތެރެއަށް. ކުޅުންތެރިން އެތެރެއަށް. 5، 9. ނަތީޖާ މިއޮއް މަޑުމަޑުން ޓީނޭޖުގެ އަތުން ބީވެގެން ދަނީ. ކޮބާ ވެސްޓް ބޫޗީސް؟ ޓީނޭޖް ވިސްނާ. ވެސްޓް ބޫޗީސް ވަރަށް ހުޝިޔާރުކަމާއެކު. ވަރަށް ހުޝިޔާރުކަމާއެކު. ކްލަބް ޓީނޭޖް ވިސްނާތި، ވިސްނާތި. ހިފަހައްޓާ. ގޮވައިގެން ނުކުމޭ. ގޮވައިގެން ނުކުންނާނެ. ނޫން، ނޫން، ނޫން. ނޫން، ނޫން. ނޫން، ނޫން. ނިމުނީމަ އަވަހަށް ދޫކޮށްލާ. ފަނޑިޔާރު ފުމެލީމަ ނިމުނީ. ފަނޑިޔާރު ފުމެލީމަ ނިމުނީ. މައްސަލައެއް ނޫން. އަނެއްކާވެސް ޓީނޭޖް އަތުގަ 10އެއް، ވެސްޓް ބޫޗީސް އަތުގަ ފަހެއް. ވިސްނާ، ވިސްނާ. މައްސަލައެއް ނޫން އެކީ. މައްސަލައެއް ނޫން. ވަށާލާ، ވަށާލާ، އަންގަނީ ވަށާލާ. ނުދެވުނު، ނުދެވުނު. ނުދެވުނު، ނުދެވުނު. އެއްވެސް މައްސަލައެއް ނޫން. އެއްވެސް މައްސަލައެއް ނޫން. މިއޮތީ، މިއޮތީ. މިއޮތީ. އެއްވެސް މައްސަލައެއް ނޫން އެކީ. މި ޓީނޭޖްގެ ލީޑް ކުރާ ކުޅުންތެރިޔާ 8 ނަންބަރު. އެއޮތީ، އެއޮތީ، އެއޮތީ ހިފަހައްޓާ. އެއީ ހަމަ ލީޑަރެއް، ވަރުގަދަ ލީޑަރެއް. 8 ނަންބަރަކީ މިސްޓަ ބައިބަލާއަށް ވާދަކުރާނެ ކުޅުންތެރިއެއްކަން ޔަގީން. ޓީނޭޖްގެ 8 ނަންބަރު. ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް، ބޭރުން އަރާ ކުޅުންތެރިން ހިފަހައްޓާ. ވެސްޓް ބޫޗީސް، ވެސްޓް ބޫޗީސް އަދި މެޗެއް ނުގެއްލޭ، ގޭމެއް ނުގެއްލޭ. ހިފަހައްޓާށޭ، ގޮވައިގެން ނުކުންނާށޭ، ގޮވައިގެން ނުކުންނަން ޖެހޭނީ. ދޫނުކުރާތި. އެދިޔަ، އެދިޔަ. ވާހަކަ ދައްކާށޭ، ކޯޗު އަންގަނީ ވާހަކަ ދައްކާށޭ. ކެތްތެރިކަމާއެކު ކުޅޭށޭ، މި މެޗު ގެންނާކަށް މާ އުނދަގުލެއް ނުވާނެ. ވެސްޓް ބޫޗީސް ބުނަނީ ތިހާ ފަސޭހައެއް ނުވާނެ. ދެންމެ ކުޑަކޮށް ސިއްސުވާލާފީމެއް ނޫންހޭ. އަދި އެކަހަލަ ބުރެއް ދުއްވާލާނަމޭ. ހަމަ ކުޅުންތެރިން އަރާ މި ތެޅި ފޮޅިގަންނަ ގޮތުން ހީވާ ކަހަލަ މި މީހުން ބުނަނީއޭ. އަހާ! ސުބުހާނައްލޯހި. ސުބުހާނައްލޯހި އޭ ބުނާ ކަހަލަ ހިފަހައްޓާލުމަށް ހިފަހައްޓާލި. ހާދަ ރީއްޗޭ. އެއީ ބައިބަލާއެއް ކުޅެނީ. އެއީ ބައިބަލާއަކީ. މީކީ އާދައިގެ ޓީމެއް ނޫން. އާދެ، މިރޭގެ މި ކުރިއަށް ހުރި މެޗްތަކުގަވެސް މިކަހަލަ ފޯރި ގަދަ ހިފުންތައް ފެނިގެންދާ. އަނެއްކާ! އަނެއްކާ! މިފަހަރު ކާމިޔާބެއް ނުވި. ކާމިޔާބެއް ނުވި މިފަހަރަކު. ކޮންމެ ފަހަރަކު ތިހިން ނެހެދޭނެ. ވެސްޓް ބޫޗީސް ބުނީ ތިހިނެއް ނެހެދޭނެ ކޮންމެ ފަހަރަކު. ތިމަންނަމެން ވެސް މިތިބީ ވިސްނައިގެންނޭ. އާނދޮގޭ، ޓީނޭޖް ބުނަނީ އާނދޮގޭ. އެނގިދާނެތާ. އާދެ، ވެސްޓް ބޫޗީސްގެ ސަޕޯޓަރުންގެ އަޑު އިވެނީ. ނުކުމެއްޖެ، ނުކުމެއްޖެ. ނުކުމެގެން ގޮއްސި. މައްސަލައެއް ނޫން، މައްސަލައެއް ނޫން އެކީ. ހިފެހެއްޓި، ހިފެހެއްޓި. ނިމުނީ، ނިމުނީ. ނިމުނީ. އެއްވެސް ކަމެއް ނޫން. ހިފެހެއްޓީމަ ފަނޑިޔާރު ފުމެލީމަ ދޫކޮށްލީމަ ނިމުނީ. އެއްވެސް މައްސަލައެއް ނޫން އެކީ. ގަޑި ބަލަން އަންގަނީ. ވެސްޓް ބޫޗީސް 6، ކްލަބް ޓީނޭޖް 13. ހަލުވި، ހަލުވި. ހަލުވި، ހަލުވި. ވަރަށް ހަލުވި 6 ނަންބަރު. މި 14 ނަންބަރާ 8 ނަންބަރު. ކްލަބް ޓީނޭޖް، ޓީނޭޖް ހިފަހައްޓައިފިއޭ. ހިފަހައްޓައިފިއޭ. ކުޅުންތެރިޔާ އޮތީ މަޑުމަޑުން ވަޅުލެވޭ ހާލަތަށް ގޮސް. ވަޅުލެވޭ ހާލަތަށް. އެއްވެސް މައްސަލައެއް ނޫން. ބޯޑަށް ބަލާށޯ، ބޯޑަށް ބަލާށޯ. އާދެ، އަޅުގަނޑުމެންނަށް ކުޑަކުޑަކޮށް، ކުޑަކުޑަކޮށް ނަތީޖާ ހަމަ ދެންމެ ދެންމެ ބަދަލުދާނެ ހީވޭ. އެހެންނަމަވެސް، އަނެއްކާ މިއޮތީ ކްލަބް ޓީނޭޖުގެ، ޓީނޭޖް، ކްލަބް ޓީނޭޖް ކޮޅުގަ 14 ނަންބަރު، 14 ނަންބަރު ކްލަބް ޓީނޭޖުގެ. އާދެ، ޓީމުގެ އަދަދަށްވެސް މިހާރު މިއޮތީ 14 މަޑުމަޑުން ބޯޑު. 6، ވެސްޓް ބޫޗީސް 6، ކްލަބް ޓީނޭޖް 14. ކްލަބް ޓީނޭޖް ކުޅެނީ އެތެރެއިން، ވެސްޓް ބޫޗީސް ބޭރުން. ބާކީ އެންމެ 24 ސިކުންތު. ކިހިނެއް ހެދީ؟ ކިހިނެއް ހެދީ؟ ނުދާށޭ، ނުދާށޭ ބުނެ ބުނެ އޮއްވަ ދިޔައީ. ބާކީ 24 ސިކުންތު، 24 ސިކުންތު. ކްލަބް ޓީނޭޖް ވެސްޓް ބޫޗީސްއަށް އަދިވެސް ނަތީޖާ ބަދަލުކޮށްލެވިދާނެ. އެއްފަހަރާ ފަސްވަރަކަށް މީހުން ގޮވައި ނުކުންނަންވީ. ފަސްވަރަކަށް މީހުން. އުނދަގޫ ކަމެއް ނޫން. 14، 12، 10، 9، 8، 6، 5، 3. މަޑުކުރޭ، ހަތަރެއްގަ ހުއްޓުނު. 2. އާދެ، އެންމެ 4 ސިކުންތަށް ވެފަ އިންދާ ބޮޑު ދެ ކުޅުންތެރިން ގޮވައިގެން ދިޔަ. ބޮޑު ދެ ކުޅުންތެރިން. ނަންބަރު 8، އެންމެ ވަރުގަދަ އެއް ކުޅުންތެރިޔާ އަޅުގަނޑު ދަންނަވާނީ. 3، 2، 1، 0. ކާށިގަނޑު ފުމެފި، ކާށިގަނޑު ފުމެފި. ކާށިގަނޑު ވެސް ފުމެފި، ކާށިގަނޑު ވެސް ފުމެފި. ކާށިގަނޑު ވެސް ފުމެފި. ކާށިގަނޑު ވެސް ފުމެފި. އެއްވެސް މައްސަލައެއް ނޫން. އެއްވެސް މައްސަލައެއް ނޫން. އާދެ، ފުރަތަމަ ގޭމް ކްލަބް ޓީނޭޖް، ފުރަތަމަ ގޭމް ކްލަބް ޓީނޭޖް ގެންދިޔައީ ވެސްޓް ބޫޗީސް 12ން 8. ކްލަބް ޓީނޭޖް ފުރަތަމަ ގޭމް ގެންދިޔައީ. ފުރަތަމަ ގޭމް. އާދެ، ދެވަނަ ގޭމަށް ތައްޔާރުވެގެން ވެސްޓް ބޫޗީސް މިފަހަރު އަރާނީ އެތެރެއަށް، ކްލަބް ޓީނޭޖް ބޭރުން. އެއްވެސް މައްސަލައެއް ނޫން އެއީކީއެއް. އާދެ، ގޭމެއް ގެއްލުނަކަސް އަދި މެޗު ގެއްލުނީކީއެއް ނޫން. އަދިވެސް މި މެޗު ގެނެވިދާނެ. ކޮބާ ދެވަނަ ގޭމަކަށް ތައްޔާރު. ވެސްޓް ބޫޗީސް އެތެރެއިން، ކްލަބް ޓީނޭޖް ބޭރުން. އެނގިދާނެތާ ހަދާ ގޮތެއް. ކޮބާ ކްލަބް ޓީނޭޖްގެ ސަޕޯޓަރުން؟ ކޮބާ ކްލަބް ޓީނޭޖްގެ ސަޕޯޓަރުން؟ ކޮބާ، ކޮބާ، ހާދަ އަޑުމަޑޭ. ހާދަ އަޑުމަޑޭ. މިއޮތީ، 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 މިއޮތީ. ވެސްޓް ބޫޗީސް. ތިހެން ވާން ޖެހޭނެ. ވެސްޓް ބޫޗީސް ބުނީ، އަދި ތިމަންނަމެން އަތުން މެޗެއް ނުގެއްލޭ. މި ގޭމް ތިމަންނަމެން ގެންނާނަމޭ ފަސޭހަކަމާއެކު. ޓީނޭޖަށް ފިސާރި ވަރުގަދަ މެސެޖެއް ފޮނުވާލާނަމޭ. އެނގިދާނެތާ ހަދާ ގޮތެއް. މިހާރު ރަނގަޅު. އާދެ، މިރޭގެ ހަތަރުވަނަ މެޗު މި ހިނގަނީ ކުރިއަށް މި ދަނީ. އާދެ، މި މެޗް ނިމިގެން ވެސް އޮންނާނީ ހަމަ އެހާ ފޯރި ގަދަ މެޗެއް، ފަސްވަނަ މެޗު. މިހާރު މި ބައްދަލު ކުރަނީ ކްލަބް ޓީނޭޖާ ވެސްޓް ބޫޗީސް. ވެސްޓް ބޫޗީސް މިފަހަރު އެތެރެއިން، ކްލަބް ޓީނޭޖް ބޭރުން. ތައްޔާރު؟ ތައްޔާރުތަ؟ އާދެ، އިސް ފަނޑިޔާރު ތައްޔާރު. ކްލަބް ޓީނޭޖްގެ 2 ނަންބަރު އެތެރެއަށް އަންނަނީ. ވެސްޓް ބޫޗީސް ވިސްނަން ވާނެ، މި ގޭމް ގެންނަން ވާނެ. އެނގިދާނެތާ؟ މެޗުގެ ފޯރި ގަދަވާނީ މި ގޭމް ގެނައްޔާ. އާނދުގެ. މިހާ ހިސާބު ރަނގަޅު. އާދެ، މިރޭގެ ފުރަތަމަ އެތެރެއިން ބޫޗީސް ކުޅަމުން 1 ޕޮއިންޓް އޮތީ ހޯދާފަ. ކްލަބް ޓީނޭޖްގެ ވަރުގަދަ ކުޅުންތެރިއެއް މިއޮތީ ފޮނުވާލާފަ. އާހާ! އަތުލާ، އަތުލާ، ވައްދާ، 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 ވައްދާ! އެއޮތީ، އެއޮތީ، އެއޮތީ. ނުވިސްނާ އޮއްވާ. ނުވިސްނާ އޮތީ. ޓީނޭޖް ކުޅުންތެރިޔާ ނުވިސްނާ އޮއްވާ ފުރަގަހުން އައިސް ބަނދެފި. ބަނދެލާފި. ވެސްޓް ބޫޗީސް ބުނީ އާނ ދޮގޭ. ފަސޭހައެއްކޮށް ނުދެވޭނެ. ކިތަންމެ ވަރުގަދަ މީހުން އެރުވިޔަސް ތިމަންނަމެން ހަދާނީ ހަދާނެ އެއްޗެކޭ. ކްލަބް ޓީނޭޖުގެ 14 ނަންބަރު، 6 ނަންބަރު، 6 ނަންބަރު ވަދެފަ ނުކުމެއްޖެ. އަހާ! ބޮނޑި ބުއި، ބޮނޑި ބުއި. އެއޮތީ ބަނދެފަ، އެއޮތީ ބަނދެފަ. އެއޮތީ މަޑުމަޑުން ބަނދެލާފަ. ހެދި ނެހެދިއެއް ވެސް ނޭނގުނު. ޓަސްލާފަ ފައްޓާފި. ކަކުލަށް ކޮންމެސް އަނިޔާއެއް ވެއްޖެ ކަންނޭނގެ. ނޯ، މައްސަލައެއް ނޫން، މައްސަލައެއް ނޫން ކަމަށް ބުނަނީ. ކްލަބް ޓީނޭޖް ބޭރު، ވެސްޓް ބޫޗީސް އެތެރެ، 13-0. ފުރަތަމަ ގޭމް ގެންގޮސްފަ މިއޮތީ ކްލަބް ޓީނޭޖް. މިހާރު އަދި އެޑްވާންޓޭޖް މިއޮތީ ވެސްޓް ބޫޗީސްއަށް މި ގޭމްގަ. އެނގިދާނެތާ ހަދާ ގޮތެއް. ކްލަބް ޓީނޭޖްގެ. ވެސްޓް ބޫޗީސް ބުނީ ފަސޭހަކޮށް ތިމަންނަމެނެއް ދުލެއް ނުކުރާނަމޭ. ގަދަ ހިފުމަކަށް ނޫނީ ގޮސްގެން ނޫނީ ނުގެންދެވޭނެ މި މެޗެއް. އާނދޮގޭ 14-0. 14-0. 10 ނަންބަރު އަރައިފި. ދަނީ، ދަނީ. ދިޔައީ، ދިޔައީ. ދިޔައީ. ހެދި ނެހެދިއެއް ވެސް ނޭނގުނު. ގޯހެއް، ގޯހެއް. މައްސަލައެއް ނޫން، މައްސަލައެއް ނޫން. ފަނޑިޔާރު ނިންމާނީ. ފަނޑިޔާރު ނިންމާނީ 4. ފަނޑިޔާރު ނިންމީ 4. ވަރުގަދަ މެސެޖެއް ފޮނުވާލީ. ހަތަރު މީހުން ގޮވައިގެން އެދިޔަ އެއްފަހަރާ. ވެސްޓް ބޫޗީސްއޭ އަހަރުމެންނަކީ ޓީނޭޖޭ މި ބުނަނީ. އާނދޮގޭ. ވިސްނާށޭ ހަތަރު މީހުން އާދެ. މީ ޓީނޭޖްގެ 8 ނަންބަރު. މީނަ ހަދާނެ އެއްޗެއް އެނގިދާނެތަ؟ މީ ތަންކޮޅެއް ވަރުގަދަކޮށް އުޅޭ ކުޅުންތެރިއެއް. ތަންކޮޅެއް ވަރުގަދަ ބިޔަ ކުޅުންތެރިއެއް. އޮބަހައްޓާތި މީނަ ހިފަހައްޓަންވާނެ. ހިފަހައްޓާ! އެއޮއް ދިޔައީ! އެއޮއް ދިޔައީ އަނެއްކާ! އެއޮއް ދިޔައީ 1. އެއޮއް ގެންދިޔައީ 1. ކްލަބް ޓީނޭޖުން 5، ވެސްޓް ބޫޗީސް 9 އެތެރެ. ހަމަޖެހިލަން އަންގަނީ. ޓީނޭޖް ހަމަޖެހިލައިގެން އަންނަނީ. ވެސްޓް ބޫޗީސް އަދިވެސް ނަތީޖާ ބަދަލުކޮށްލެވިދާނެ. އެއްވެސް މައްސަލައެއް ނޫން. އަދިވެސް ބަދަލުކޮށްލެވިދާނެ. އެއޮއް ދަނިއްޔޭ، ހެވިފައި ދަނީ، ހެވިފަ. ކްލަބް ޓީނޭޖް 6، ވެސްޓް ބޫޗީސް އެތެރެއިން 8. މަޑުމަޑުން ނަތީޖާ އަނެއް އަތަށް ފުރަ ޓީނޭޖް. ވެސްޓް ބޫޗީސް ކުޑަކުޑަ ބްރޭކެއް އާދެ، ޓައިމް އައުޓެއް މި ނެގީ. އާދެ، ދެވަނަ ގޭމްގެ ވަރަށް ނާޒުކު ހިސާބެއްގަ މިއޮތީ. ޓީނޭޖްގެ 8. ކިހިނެއް ހަދަނީ؟ ހިފައްޓާ! މީނަ ހިފައްޓާލަބަ، ހިފައްޓާލަބަ ކަމެއް ކުރެވުނު ކަމަށް ވާނެ. އެއޮއް ދިޔައީ، އެއޮއް ދިޔައީ. އާނދޮގޭ. ތިމަންނަމެންނަށް ހަމަ ކުޑަކުޑަ ކުދިންނޭ ތީ އެހެން ބުނާ ކަހަލަ. ވަރުގަދަ 8 ނަންބަރު އެދިޔައީ. މިސްޓަ ބައިބަލާ ވާދަކުރާ. 10އެއް އަރަނީ، 10އެއް. ވެސްޓް ބޫޗީސް އަދިވެސް މި ނަތީޖާ ބަދަލުކޮށްލެވިދާނެ. އެއްވެސް މައްސަލައެއް ނޫން އެއީ. ހިފަހައްޓަންވާނެ. މީނަ ނުކުތަ ނުދޭތި. މިތާ އެތެރޭގަ މީނަ ހިފަހައްޓަންވާނެ މިފަހަރު. ނުކުތަ ނުދޭތި. އާނދޮގޭ. ނިކަން އާދެބަ. އާދެ، ނަތީޖާ މިއޮތީ ކްލަބް ޓީނޭޖް ކޮޅަށް. އާދެ، ދެ ގޭމް، ސީދާ ދެ ގޭމު ކްލަބް ޓީނޭޖް، ކްލަބް ޓީނޭޖް. މައިދާނުގެ ތެރެއަށް، މައިދާނުގެ ތެރެއަށް ކުޅުންތެރިން ސަލާން ކޮށްލާ. ވަރަށް އެކުވެރި ރޫހެއްގަ ނިންމާލާފަ ދާންޖެހޭ. އާދެ، މިރޭގެ ހަތަރުވަނަ މެޗް މި ކާމިޔާބު ކުރަނީ ކްލަބް ޓީނޭޖް. އާދެ، މިރޭގެ ފަސްވަނަ މެޗުގަ ބައްދަލު ކުރާ ދެ ޓީމް މައިދާނުގެ ތެރެއަށް ވީހާވެސް އަވަހަކަށް މައިދާނުގެ ތެރެއަށް. އަދި އަޅުގަނޑުމެންގެ އޮފިޝަލުންގެ މޭޒުގެ ފުރަގަހުން އަޅުގަނޑުމެން ތައްޔާރުކޮށް މި އިންނަ ދޮރުން.